హలో గైస్, వెల్కమ్ బ్యాక్ టు వన్ మోర్ మినీ బ్లాగ్. వీళ్ళు ఎక్కడికి వెళ్తున్నారు ఇంత ఎండలో అనుకుంటున్నారా? సో మేమైతే మా పొలంకి అయితే వెళ్తున్నాం అనమాట. కొంచెం పని ఉండి సో మేము కూడా ట్రై చేద్దామని చెప్పి మీకు లాస్ట్ వీడియోలో అయితే చెప్పాం కదా, మేము స్వయంగా మా చేత గ్రౌండ్ నెట్స్ అనేది వేసామని. సో అదైతే ఏంటంటే మొత్తం బాగా దులిపేసి ఒక సంచిలో అయితే వేసేసుకొని ఇంటికి వెళ్దామని చెప్పి అయితే వచ్చాము. ఒక్కరోజు కాదు, వారం పట్టింది ఖచ్చితంగా. సో ఇంకా మా తోచినంత చేసేసి అక్కడ పని మళ్ళీ వేరే పనికి అయితే వెళ్ళామన్నమాట. అంటే మా పొలంలోనే ఇలా పొగాకు ఉంటాయి, పొగాకు దండలు అయితే గుచ్చేసి ఇలా పెట్టేస్తే వాటిని అయితే మనం ఇలా పందిరేసి దండల మీద అయితే కట్టేయాలన్నమాట. అసలు అవి ఒక్కొక్కటి ఎంత బరువు ఉందంటే నిజంగా చెప్తున్నానండి, ఒక్కొక్క మనిషి అంత బరువు ఉంది. అది మన వల్ల అయితే కాదు. చూడండి, నా వల్ల అవ్వక నేను వచ్చి కూర్చున్నాను. చెమటలు చూడండి ఎలా పడుతున్నాయి. మా కోసం ఇంత కష్టపడుతున్న వాళ్ళ కోసం ఏదో ఒకటి చేయాలని అనిపిస్తుంది కదా. సో కంపల్సరీగా అయితే వాళ్ళ కోసం ఏదో ఒకటి చేయాలి, ఖచ్చితంగా చేస్తాను. చేసి మీకు వీడియో కూడా పెడతాను. సో గైస్, మరిన్ని వీడియోస్ కోసం సబ్స్క్రైబ్.